สาวสวรรค์นี่เป็นคือเมียข่อยทุกคนบ่เนาะ ถามแหน่ นางออนน่ะลาวคือมามักกินแกงหน่อไม้แฮง คันเว้าเรื่องแกงหน่อไม้กินจั่งใดก็บ่เบื่อ ลาวว่าเป็นคนมักแกงหน่อไม้แฮง อันผู้ใดได้เมียทางสวรรค์ก็บอกกันแหน่ มันเป็นคือกันเบิดบ่ มีแต่คนถามว่าบ่กินแนวอื่นบ่ คือเห็นแต่แกงหน่อไม้ อันเมียข่อยมักแกงหน่อไม้หั้นนะทุกคน จักสิให้กินแนวใด บ่แม่นว่ามักกินอย่างเดียวนะ มักแกงนำเด้อนางออน คันว่าไปพ้อหน่อไม้นี่ พ้อทางใดก็หามาแกง เว้าเรื่องหน่อไม้ คันแนวอื่นลาวก็บ่มักปานใดเด้ นางออนเพิ่นบ่มักกับข้าวแบบมันๆ หั้นนะทุก แต่ถ้ายังกินแนวมันๆ เพิ่นหาเจ็บคอ หรือบางเทื่อก็ฮอดไข้พุ้น คันเว้าเรื่องแกงหน่อไม้นี่กินจักๆ เทื่อก็แบบบ่เบื่อ เพิ่นว่า กินเทื่อใดก็แซ่บคือเก่า ข้อยก็เลยสงสัยว่ามันเป็นคือกันเบิดบ่ แต่ว่าลาวก็เฮ็ดแซ่บอยู่ดอก แต่ว่าบางเทื่อลาวก็เฮ็ดดุโพดนะทุกคนนะ แทบสิว่ามีเวลาก็แกงหน่อไม้ มีเวลาก็แกงหน่อไม้โลด คันยามบ่มีเวลาไคแหน่ต้มมาม่าเอา แต่ว่าไผสิว่าเว้า ไผสิว่าหยองก็ซ่างเด้อ สาวสวรรค์นี่มักเฮ็ดกับข้าว สาวเมืองอื่นแขวงอื่นก็มักเฮ็ดคือกันเด้อทุกคน อย่าสิน้อยใจ แต่ว่านางออนนี่มักแฮงเฮ็ดกับข้าวนี่